안녕하세요. 요정 실시간 키나일입니다. 다이어트 좋아요 한 번씩만 눌러주시면 정말 감사하겠습니다. 수익 8개를 해치우고 드디어 주말이네요. 아무튼 영상 시작하도록 하겠습니다. 가시죠. 알지? 수익 미뤄진 거랑 아무 상관없는 것 같은데. 에휴, 알았다. 어디 갈 건데. 왜 아무도 안 오지? 좀 냈나? 기다려야겠다. 안 오네. 뭐지? 에잉? 뭐야, 갑자기 약속 장소를 에버랜드로 바꾼다고? 여기 로케가 그냥 안 간다고 해야겠다. 거기 로케가 사전에 얘기된 것도 아니고 갑자기 마음대로 바꿨는데. 누가 약속 시간 갑자기 바꾸라고 했나? 야, 이 시간에 에버랜드까지 어떻게 가서 언제 놀고 입장료는 어쩔 거고, 응? 그래, 놀기로 했지. 놀기로 했는데 에버랜드에서 놀기로 한 거 아니잖아. 그리고 보니까 에버랜드로 장소 바뀐 거 2시 15분에 보냈던데 너 때문에 난 20분이나 쨍쨍한 햇볕에서 기다렸단다. 어쨌든 안 간다고. 너 혼자 놀든 알아서 해.
손절해줘서. 아, 더워. 준비세요. 하늘에서 아이스크림 떨어지면 좋겠다. 뭐야? 야, 진짜 아이스크림 내리는데? 아, 몰라. 일단 하나 잡아서 먹어야지. 쳤다. 왜 내린 거지? 뭐야? 이거 뉴스가 좀 맛이 갔네.